สวัสดีค่ะพี่น้อง สู่ผู้สู่คน มื้อนี้สาวเจิดบ้านหัวนาพาเลาะ พามาหาเห็ดเด้อค่ะพี่น้อง มาพ้อเลย สวัสดีครับ สวัสดี FC และแฟนคลับ ทั้งในและต่างประเทศทุกๆ ท่านครับ แล้วภารกิจล่ะ เป็นเหงาเลยค่ะพี่น้อง สวัสดีพี่น้องชาวลาวเฮานำครับผม รอบโลก สวัสดีครับ เห็ดขม นี่ที่ต้องการ เปลี่ยนเป้าหมายค่ะ เพิ่งบ่ได้ไปมาครับ บ่ได้ไป เสร็จสิ้นภารกิจงานบวชแล้ว ขอให้บุญพา อุ้ย บุญส่วนกุศลแผ่ไปถึง FC และแฟนคลับ นี่ ทุกท่านนำเด้อครับเด้อ เอ้ย พี่น้องเอ้ย มื้อนี้รู้สึกว่าคนหลายคน หลายช่องยูทูบสิเปลี่ยนแผน บ่ได้ไปหาเห็ดอันนี้แล้ว สิมาหาเห็ดนี่เนาะค่ะเนาะ นี่ตามหา แม่นครับ กะสินี่แหละครับ ตามวัฏจักรครับ กลับมาเป็นอิหยังล่ะ เห็ดรอบนั้นรอบนี้เห็ด แม่นครับ ออกเป็นรอบ อันนี้ก็เป็นรอบ บ่แม่นป่าที่เคยไปเก็บก่อนหน้านั้นเด้ ตามกำลังออกเป็นแซวๆ เลย นี่กำลัง นี่ เขียว ครับ รอบใหม่เด้อพี่น้องเด้อ รอบใหม่ ผมนี่ นี่ โอ้ย มันกอหญ้าเขียวๆ แหล่ๆ เลย ออกนำกอหญ้านี่ต้องใส่ถุงมือเด้อพี่น้อง อันนี้คมคักกว่ามีดโกนเด้อนี่ อุ้ย ดอกงามๆ ใบหญ้านี่ ดอกงามครับ นี่ นี่ ต้องมีเทคนิคในการหาพี่น้อง นำเงาหญ้าเอา โอ้ ดอกนี่งามแฮงพี่น้อง งามๆ เห็ดขมยูคาครับนี่ มา พ้ออีกแล้ว เป็นตับ นะ ครับผม นี่ นั่นๆๆ โอ้ย ดู เอ้ย กาด ผมก็ขอแจ้ง FC แบบนี้เด้อพี่น้องเด้อ การบอกพิกัดป่าเห็ดนำในคลิปนี่ก็ ผมก็บ่อยากบอกปานใด ถ้าอยากรู้ก็คอมเมนต์มาเด้อครับเด้อ คอมเมนต์ถามดีกว่า เพราะว่าบางเทื่อก็ เฮาก็ให้เกียรติชาวบ้านในพื้นที่ เพราะว่าอันนี้ก็ถือว่าเป็นรายได้ของเพิ่นจั่งซี้นะ รายได้เสริม เฮาก็ให้เกียรติชาวบ้านเจ้าของพื้นที่เพิ่นจั่งซี้นะครับ ก็ป่าชุมชนนั่นแหละ แต่ว่าเฮาก็ให้เกียรติเจ้าของสถานที่เพิ่นจั่งซี้นะครับ คอมเมนต์ถามได้ แม่นครับ คอมเมนต์ถามเด้อพี่น้อง ถามแล้วก็สิบอกเลยครับ คันหมู่จะคอมเมนต์ก็ทักไปในเพจ แม่นครับ แม่นๆ ในเฟซก็ได้ แม่นครับ ก็ขอแจ้งแบบนี้เด้อครับเด้อพี่น้องเด้อ เอา นี่ นี่ นี่นั่น นี่ เอาดอกนี้ก่อนก็ได้ มันๆๆ เอา เห็ดขมครับ โอ้ย บ่ทันเหยียบแล้วติ บ่ทันเหยียบ มันแข็ง นี่ครับ มันก็ขนาดฝนเมือกจนว่าวังหัน มันก็แห้งไวเนาะ ป่ายูคาจั่งว่าแหละ แห้งไว อุ้ย หม่องนี้นี่เป็นป่าน้ำท่วมเด้อพี่น้อง ท่วมก็ท่วมหัวยื่นมือพุ้นล่ะ นี่มา มา เอา ใบหญ้ามันเกี่ยงกล้องอาจสิบ่โฟกัสเห็ดปานใดพี่น้อง เอา ใส่เนี่ยถุงมือนั่น เดี๋ยวก่อน เดี๋ยวก่อน นี่ คม คม หญ้าอีหยังก่อนนี่แม่น หญ้ามีดแถ หญ้าใบมีดเด้อ หญ้ามีดโกนซะ อย่าว่ามีดแถซะ มีดแถโบราณโพดตั๊ว โบราณโพด ป๊าด เด็กน้อยเกิดใหม่ใหญ่รุ่นนี่บ่ฮู้จักเด้มีดแถ มีดแถคืออะไร มันสิว่าอีกล่ะ แถไปก็แถมา อุ้ย งามๆ เห็ดหอมเห็ดหวานก็เริ่มหมดหน้าแล้วล่ะพี่น้อง เริ่มไหวแล้ว ครับ เริ่มแล้วล่ะ ก็จะกลับมาก็อวยหาเห็ดขมคือเก่าครับ พอแต่หมดเห็ดขมแล้วก็ หันฝนบ่มาก็ โอ้ย หาแนวใหม่พี่น้องบัดนี้ นั่ง ลองมึงขี้โปมมึงบัดนี้ ขี้โปมขี้นูนไปจังซี่เด้บัดนี้ เขียวแห้งจริง ครับ เพราะว่าช่วงนี้ยังถือเป็นต้นฤดูเห็ดอยู่พี่น้อง ถ้าสิเอาเต็มที่อีหลีก็พุ้นล่ะครับ เริ่มจากพฤษภาไปเลย ปลายเมษานี่ล่ะ ฝนตกลงมาอีกรอบนี่แหละครับ เข้าฤดูหาเห็ดแบบเต็ม 100 เปอร์เซ็นต์เลย ช่วงนี้เพิ่นอาจสิเกิดนำเหง้าแบบนี้ไปก่อนพี่น้อง อีกจักหน่อยก็สิเกิดยายเลยล่ะ งามแข็งปุ๊ก มาบอกพี่น้อย นี่ครับ สวัสดีครับ พี่น้อย ณ บ้านไกล ยูทูบอีกช่องหนึ่งครับผม ก็ปีหนึ่งสิพ้อกันเทื่อหนึ่ง ครับ โอ้ ผู้ใดล่ะ เอ้า นี่พี่น้อยสิเป่า นี่ครับ ไว้ให้ นี่ค่ะ เดี๋ยวจะออกห่างๆ โอ้ ขอบคุณหลายๆ ออกมาหลอดหาดิ ตะกี้เลยออกไปหาทางวิโตกขุนไป มา เอ้ย เนาะ สวนกันอยู่ เดี๋ยวสิพาไปเบิ่งกะต่าเห็ดพี่น้อยครับ นี่เบิ่งติล่ะ ดอกเห็ดพี่น้อง พี่พ่อเอ้ย เรื่องๆ นั้นนี่มันออกนำหลัง ดอกเห็ดนี่บ่ธรรมดาเด้นี่พี่น้อง นี่ แต่อวบๆ มีแต่อัน เอ้ย มึงเอา สุดยอดเลย มึงเอาพี่น้อง มามีน้ำขวดหนึ่งกับไข่สามหน่วย นี่ น่า เสบียง เสบียง มึงเอาพี่น้อง มีเสบียง เห็ดอวบใหญ่ดีครับ ไปหล่อบอสุภาพ เอา จังใดก็ฝากเอฟซีเป็นกำลังใจให้พี่น้อย ณ บ้านไกลนำเด้อพี่น้องเด้อ ให้เป็นกำลังใจให้เพิ่นนำแน่ ฮู้จักกันมาแล้วๆ 5 ปีล่ะ แม่นครับ 5 ปี 6 ปีล่ะ แม่น เพิ่นก็ซอยดัน ซอยดัน ซอยสู้ให้พี่น้อยนำเด้อพี่น้องเด้อ อัน อีหยังเขาเอิ้นแม่หม้ายบ่ หรือแม่ฮ้าง เฮ้ย เขาเอิ้นจังใด เขาเอิ้นหยัง โสดนะคะ โสด ยังโสดนะครับ โสด โสด ยังโสด ยายโสดนะคะ เพิ่นว่า ยังโสดครับ นี่ คุณยายโสดค่ะ ครับ ภาษายายนี่แหละ เพิ่นว่า ฝากแน่เด้อครับเด้อพี่น้องเด้อ ฝากพี่น้อย ณ บ้านไกลนำเด้อครับเด้อ บ่ได้มั่นใจปานใดเด้อ ชื่อยูทูบเพิ่นนี่ล่ะครับ นะ เป็นกำลังแรงใจแรงเชียร์ให้เพิ่นนำแน่ นะ แม่น สายเห็ดนำกันครับ แต่อาจจะเคยไปกับ เนาะ ไปล่ะเนาะ พี่น้อยพ่ออยู่ไสเนาะ มา ไป โอ้ย ขอบคุณค่ะ คุณพี่ มาตั้งแต่มันยัง พี่น้อยว่าพอแล้วพะนะพี่น้อง เต็มตาแล้วพอแล้วพะนะ ถือบ่ไหวแล้ว แขนอ่อนหมดแล้วพะนะ อันเรื่องพ่อน่ะ จังซั่นว่า อันเรื่องพ่อบ่พ่อดอก ก็อยากให้คนมาหลังได้เพิ่นว่า นี่ แม่น โอ้ย ดอกงามงามพี่น้อง เห็ด แต่ว่าห่างแหม ครับ แต่ว่ามัน ก็ จังใดมาเอาสามสี่มื้อแล้ว น่ะ โอ้ย สะพอดอก แม่นอยู่ มา นี่แน่อยู่พี่น้อยว่า แต่ต้องใช้เวลา ต้องหมั่นย่าง คอยจอบหา นะ จ้า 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 ต้องหาใจเย็นๆ ครับพี่น้อง แม่น ดอกมันก็สิแหลมๆ แม่น ก็ปิดอันนี้ สิไปฟ้าวคืออยู่สังขะบ่ได้พี่น้อง อันนั้นทั้ง อันเห็ดออกหลาย ทั้งฟ้าวทั้งเห็น อ๋อ ปล่อยแล้วครับ อุ๊ย เป็นจังได๋ โอ้ย มันขึ้นจังซี่น่ะ ใช่ เห็ดขึ้นกระแท่แหม ฮะ นี่ โอ้ เห็ดขึ้นกระแท่พี่น้อง โอ้ เทิงๆ พู้น อุ้ย จริงๆ งาม ตีนเกือบเหยียบอ้าย เบิ่ง น่ะ ป๊าด เป็นตับ เป็นตับเลยพี่น้อง อย่าปากดัง ป๊าด ผมขอเก็บภาพนิ่งแน่ได้บ่ เอ้า ขอได้บ่นี่ เออ เอาใบหญ้าออกให้ผมอีกจักหน่อยหนึ่งแน่ เอ้า หญ้าแห้งนะ นี่เด้ หญ้าเปียก นี่ โอ้ยเนาะ เอา แค่ เอาครับ เก็บ ถึงมือเหี่ยวๆ ข่อย อู้ย อีพ่อเป็นเหงา ป๊าด จังซี่ของใครเนาะ ไอ้เชิด ไอ้เชิดได้ยินบ่ ทราบแล้วเปลี่ยน ว.2 ทราบแล้วเปลี่ยน โอ้ย อันนี้ไปงมอีหยังอยู่บันไดบุนี่ ยังวะ เราไปจังไดบุกับพี่จิมมื้อนี้ ครับ อุ้ย ผมพี่ อิ้ว โอ้ย จะอี อิ้ว มื้อนี้เอามอไซค์มาครับพี่น้อง เอามอไซค์มา ตากับยายกับ ไปรถ ไปอัน ตาเพ่งสายเลาะ ไปรถตาเพ่งสายเลาะครับ ไหนเนาะ หมดยัง บ่ทันฮู้ นี่ ดอกตูมน้อยพี่น้อง นี่ โอ้ย นี่ครับ เอฟซีท่านใดโสดอยู่ก็ติดต่อพี่น้อยได้เด้อพี่น้องเด้อ ในคลิปเพิ่นนั่นแหละ จีบได้ครับ โสด แต่ต้องโสดดิ โสดยาวเหยียดเลย โสดข้ามปี หันมีเมียแล้ว แล้วว่าบ่ให้จีบพะนะว่า ต้องโสดจังสิจีบได้พะนะ จีบก่อนดิ แต่ว่าท่านได้เว้า ต้องจีบก่อน โอ้ ออกเป็นตับ เป็นตับ เป็นเงาเลยพี่น้อง มันทางกระแทกสิเอง แม่นครับ โอ้ย นี่ เป็นจังได๋ โอ้ย พอจังสี่จัก 20 30 เงาเนาะ คุณ มึงเอาพี่น้อง มื้อวานบ่อยากพากพี่น้อยเพิ่นว่า โอ้ย คาเวียกอยู่ยาย มา ปล่อยอีกแล้วครับพี่น้อง เป็นหมู่เป็นเงาเป็นกอเป็นตับเป็นตับ ป๊าด มันแจ้งตาจังเห็นไหม เนาะ แม่นครับ มันดอกมัน ใส่ๆ เอา ตรงแล้ววะนั่น พี่ก่อน เอาพี่ก่อน พี่ตรงๆ เอาพี่ก่อน กระตาตรงแล้ววะนั่น แม่น โอ้ย ได้ย้อนพี่น้อยนี่แหละมื้อนี้ แม่นครับ คันบ่มีพี่น้อยก็ไปบ่เป็นเด้นี่ มันบ่ฮู้นะ แบบว่า แม่นครับ ว่ามันออกนั่นกระแทก มันบ่ได้ออกทั่วทีปนะ แม่น มันออกเป็นบางบ่อน สุปี ออกเป็นบางบ่อน เห็ดแต่ละปีนี่ออกบ่คือกันเด้อพี่น้อง ไอ้มาว่าออกเพิ่งกระแทก ครับ ออกบ่คือกันอีหลีแต่ละปีนี่ ปีหนึ่งอันหนึ่งออกหลาย ปีหนึ่งอันหนึ่งออกน้อยได้ แม่นครับ มันบ่คือกันแต่ละปี ไอ้หมดยัง ยังนี่นะ กำลังอันนี้อยู่ นี่ อุ้ย ดอกงาม มันก็แจ้งบ่เห็นหุง โอ้ย ตอนมา มันแหล่ก็มีเนาะ กระแต อุ้ย อ๋อ อุ้ย มันถืกหญ้านี่ โอ้ กระโต กระโต ดอกตูมพี่น้อย ของหวานของหอมก็เอาไว้ก่อนเด้อพี่น้อง กำลังออกแนวอื่นอยู่ กำลังออกแนวอื่นอยู่ครับ ใจเย็นๆ ครับ ใจเย็นๆ ใจเย็นๆ มันบ่แม่นหนามันแท้ปานใด แต่ก็พอได้เก็บอยู่ ใกล้ อีดง เนี่ย มีด โอ้ย ออกนำป่าหญ้าป่า เปื่อยๆ ใต้ๆ ก้างกอก็มี ลางบ่อนหาฮอดก้างกอพุ้นได้ น่ะ แม่น ขนาดใต้ๆ เปื่อยๆ ก้างกอ โอ้ เขาก็ได้มันออก แบกเฮ้ย แบก แบกนี่ แบกออก อันเด้ แบก พี่น้อง ระวังเด้อ หญ้าเซาะเด้ หญ้าบาดมือ คมคักกว่าใบมีดโกนครับ คมแฮงหญ้านี่ หญ้ามีดแถ มีดโกน มีดสองคม งาม ตรงพอดีงาม แม่น ตรงพอดีงาม มันก็เปื่อย เอาใส่ตา ใส่ตา ตรงแล้ว ตานี่ก็ว่าแม่นตาน้อยเด้ นี่ก็ได้ สุว่าสิเต็มกับตาของพี่น้องครับ 5 โล นี่เงาหญ้านี่ ระวังเด้อ อย่าเอาหน้าไปใกล้หลาย มันบาดจัดเลยเด้ ปาด อีพ่อ ครับพี่น้อง เบิ่ง แข็งงามๆ เป็นตับดอกงามส่ำนี้ พี่น้อง ไหนจะขาอยู่ทางใดดอก บ่แม่นดอกขี้ลายเด้ บ่แล้ว โอ้ย มันอยู่พู้น มันหลี มันงอ โอ้ย บ่ได้ตัดดอกนั่น มันคาเงาไม้ น่ะ เออ เงา เอาบักโจกบ่ นี่ โอ้ย ฝังขี้ดิน เฮ้ย อ่อนซ้อน อุ้ย จักขาไปทางใด เหยียบระวังขี้ดินผงเขาตาเด้อค่ะพี่น้อง ป้า แม่น ยามสาวเจยงัดเห็ดก็หลับตานำเด้อพี่น้อง อันตรายที่ผงเขาตาตับเขาหั่น บ่หลับเข้มครับ บ่หลับเข้มเด้อ บอกแต่พี่น้องเจ้าของอะไรสิถืก เอ้า เก็บให้มันเบิด เอา ลุยต่อครับ โอ้ สามแยกบนนั้นน่ะนะ เอาไปสู่ห้องงาน อวบๆ อวบๆ หนาๆ งามโพด งามโพดพี่น้อง ก็หนา สิหายากจักหน่อยครับ ต้องสังเกตแล้วก็ต้องแบก เห็ดตอนแรกนึกว่าแต่หน่วยอันนี้ โอ้ย สีคือกันเลยเหรอ หน่วยสะแบงพี่น้อง อันเดียวกันเป๊ะเลยแหล้ว สี เดี๋ยวมึงก็ว่ามันเห็ดคักๆ แน่ๆ เนาะ มึงดอกนี่พี่น้อง มึงดอกนี่ เกือบเสยเอาหัว หนาตึ๊บเลยดอกนี่ สีงาม สวย เบิ่ง เบิ่ง แหล่แม่มันอันนี้ ตอนแรกเนี่ย บ่ฮู้เลยว่าแต่อีหยัง ถ้าแหล่หลายก็แนมยากเด้ สุดยอดอีหลี เอา โอเค งามๆ เลย ตรง ดอกงาม งามดอก แต่กะห่าง ๆ บ่มีหม่องตีเลย ห่างก็บ่เป็นหยังครับ ขอให้ได้เก็บ แม่นอยู่ นี่คือวิน วิน เนาะ มื้อนี้วินตานี่ แปลก เมื่อวานขึ้นเด้อ โอ้ย ดีเนาะ เลี้ยงขาปิดขา โอ้ย กำลังตูมก็มี มันออกอยู่เลิกๆ นั่นนะ อยู่นำฮอยตีนงัวควาย แม่น น่ะ อยู่นำหลุม มันก็หา มันก็เลยเหลือบ่เห็น เพราะมันออกอยู่ต่ำๆ พี่น้อยแบ่งปัน ปาด ถูกตาเลย แต่ย่างมาเบิ่งก่อน อยากไปแต้หรือว่าทักกว้างๆ ระวังแตนนะจ๊ะ เพิ่นว่า แตนราม ในมุมนั้นค่ะ มีตอต้นหนึ่งแบบนี้ มุมนั้นได้ มันกำลังสิหั่งบ่ นี่แหละครับ ต่ำๆ ไหม เฮาต้องเรียนรู้จากคนในพื้นที่พี่น้อง เพราะว่าสิ่งอันตรายก็มีครับในป่านี่ ส่วนมากแตนรามนี่หลายครับ แตนรามหลาย แตนหัว มา มา แนมเห็นยากยาก โอ้โห ก็เป็นวินวินจ้ะ โอ้ย อยู่ในหลุม ตีงัวตีควายอีหลีเนี่ย โอ้ย ดอกกำลังงามๆ เลยครับพี่น้อง เอ้ย ขาเป็นขา เอ้ย เป็นเงา เป็นเงาอยู่แม่ โอ้โห มื้ออื่นมื้อฮื้อนี่ก็สิเอาขึ้นหลายอยู่ เพราะว่าดอกตูมมันหลาย อ๋อ เห็ดเผิ่งขม หรือเห็ดไข่นี่ เห็ดเผิ่งขมครับ ใบไม้ติดจุด ติด แม่นบ่ แม่น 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 บ่ได้ถืกแดดนำหมู่ เคยเห็นอยู่แต่บ่เอาแหม โอ้ย เอาเคยกินอยู่นี่ นี่ครับ ขมคือเก่า อันนี้คือเพิ่นอัน มันคือเห็ดขาว ปฏิกิริยาเคมี บ่ได้ถืกแสงครับ เคยเอาอยู่ โอ้ ดอกเห็ดเพิ่น ดอกเห็ดเพิ่นเลยเป็นสีขาว สังเกตใต้ดอกครับพี่น้อง เหงาเลย อุ้ย พี่น้อง ออกเป็นแปนนี่ล่ะ เป็นหลุม หลุมยาดม วินต้าไหม เนาะ จะได้ดอก สภาพร่างกายด้วยนี่ก็ได้ ลืมกินยาแล้วมื้อเช้านี่ ขนาดอายุส่ำนี่ก็ยังส่ำนี่ ปีนี้ก็ยังส่ำนี่พี่น้องเอ้ย เก็บจะวางจะเข้า วินวิน วินเวียนเนาะ เปิด โอ้ย พ่อข่อยเอ้ย ตะอ่อนซ้อนแท้ เหงามันเลิก ดอกก็งาม ขาเห็ดก็งาม แม่น เออ เป็นกอเป็นกออยู่แหม สำพ่อพี่น้อยแล้วได้เต็มตาไว้ล่ะ งามแฮงเห็ด บัดเวลาบ่งมาเจอกับมาเจอ สุดยอดของความสวยครับ เห็ด ตัดชึบ ตัดชึบ เจ้าถิ่น ไม่ใช่เด็ดหมาเด็ด มาเร็วๆ เร็วๆ เร็วๆ อุ้ย แกงหางอยู่ เฮ้ย เร็วๆ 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 มา มา มานี่ มา มาเร็ว โอ้ย ตำกกไม้ มาเร็วๆ เร็วๆ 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 มา มา ให้บายนะ มา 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 เดี๋ยว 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 เดี๋ยวถ่ายเห็ดดอกนี้ก่อน อยู่ไสล่ะเห็ด มาเร็วๆ เร็วๆ เร็วๆ ลูกเร็ว คุณอาดัมกับพ่ออาดัม โอ้ย ได้รูปแล้ว โอ้ย จะคว่ำแต่ว่า เห็นบ่เห็ดนั่น เห็นอยู่ครับ ชื่อว่าจั่งใดลูก ชื่อว่าจั่งใด ฮะ จะคว่ำแต่ อู้ เสือดำก็มา ว่าแม่นฮังนก เห็ดอุ้มปุ่มอยู่ เดี๋ยว ป๊าด งามอีหลีเลย บ่มีคำสิเว้าเลยพี่น้อง งามแฮง จักดอกเลย เนี่ย ดอกหอยก็ปิดไว้ เป็นคือเห็ดตูปูเฉพาะเพิ่นแม่นเพิ่นว่าแต่เห็ดตูปูติเนาะ ดอกแข็งๆ งาม งามแฮง เออ ขาเห็ดนี่ มาโผดมาโพคักแท้ ขาเห็ดลงเลย เก็บเลยครับ ไม่เงา ไม่เงาเลย ป๊าดขา ขาปานเห็ดเผิ่งหวาน ป๊า ด มันเงา มันไงกบแหม มันปีขึ้น เอา ขออนุญาตเก็บภาพนิ่งก่อนครับ เอา เก็บมานี่ ออกคือไงกบ ป๊าด วิวหนึ่งเล็งๆ มานี่ เลาะกระแทกนี่ น่ะ โอ้ย โอ้ย ป๊าด โอ้ย ขา ป๊าด เป็นตะอ่อนดิ อุ้ย สองพุ่นตัวละ เออ คันได้ขึ้นต้องเอา ว่าบ่ได้ ไม่ได้เที่ยว ป๊า ด มันมีดินแตกคือ อยู่เดินได้ดินี่พี่น้อง นี่ เบิ่งขา ป๊าด เบิ่งที่อีก เบิ่งที่อีก เฮ้ย ใส่หยำกรุบๆ แซ่บเนาะ แซ่บ พอจาน บ่ได้เฒ่าเด้นี่ บ่เฒ่าแล้ว แข็งโป๊กเลย อู้ เสียงแม่ดังปัดโลด เออ ตัดขาแบบอันนี้เลย อี ฝัง ฝังในขี้ดิน เบิ่ง เออ นะ มันทางย่างไกลเห็ดพี่น้อง น่ะ จังซี่แหละว่าซั่นสิ อันนี้ติ ไป เหรอ โอ้ย ย่างไกล ย่างลงหันเลยว่ะ ย่างงามๆ เลย น่ะ แข็ง แข็งขา ป๊าด เราวิดย่างลงนี่อีก กระตงกระตาแล้วเดี๋ยวกระเต็ม หาไปเรื่อยๆ เดี๋ยวกระเต็ม เอ้า คู่นี่แหม ใส่ แล่ปื้อปื้อปื้อ ปาด เห็ดเผิ่งเขากำพี่น้อง มโน มโน เออ คู่หนึ่งครับ งัวงามคู่พี่น้อง เบิ่งท้องขาวจั๊วเลย เออ ไก่น้ำท่านแล้ว นี่ พี่น้อยลาวถ่าครับ หันว่าถ่าปานนี้ ลาวบ่มีหม่องวางเห็ดแล้วเด้ กะตาลาวนั่น ลาวถ่าซื่อๆ สบายสบาย เห็ดนอนนี่นั่น สวยบ่ ฮะ ว่าแล้ว กินงัวบ่ บ่ บ่ เอเล่ แม่ออก พ่อออก ลูกออก หลานออก เออ งามดีเว้ย คักอีหลีพี่น้อง ไอ้สะอ่อนดอก มันบ่แม่นหยังดอก แต่ดอกตรง ๆ ทำไมฝนดีกว่านี้ ถ้าแม่นฝนดีนี่ออกผึบเลยล่ะพี่น้อย อันนี้มันเทื่อเดียว มื้อเดียว ฝนมื้อเดียว ฝน กะตา แซ่บๆ เอาเก็บก่อน แซ่บๆ เก็บก่อน เฮ้ย เก็บก่อน มื้อที่หนาวๆ นั่น พุ้นอยู่ในเงา เอ้ย อยู่ในเงาหญ้า ก็หญ้า พุ้น หญ้าแฝก โอ้ หญ้าแฝก พุ้นพี่น้อง หญ้าแฝก ของเฮาเอิ้นหญ้าหยัง หญ้ามีดแถ เอา พี่น้อยว่าหมู่เขามาหาบ่ได้ มัน อันนี้ คนเคยหมาน คนเคยหมาน คนเดียวเนาะ คนเคยหมาน ของเฮาก็ย่างเลาะเนาะ เฮาย่างเลาะน่ะแม่ เขาหาบ่อนที่เฮาย่างวนไป ฮะ นี่ นี่ น่ะ ครับ โอ้ เห็ดดินี่ บ่เห็น เฮ้ย เบิ่งนำเนี่ย เบิ่งเหลือ นี่หญ้าแห้งว่ะ เบิ่งดอกแหม ป๊าด เบิ่ง เอา ใหญ่แต่มันหล่อนลงเด้อ หล่อน หล่อน ย่างขวมมา โอ้ยพี่ มันบ่เห็นแม่พี่น้อง มันออกในงานหน้าเนาะ มันออกในงานหน้าก่อน เป็นแปลนเลยนี่หม่องนี่ ตะเงิดคัก เบิ่งดอกเห็ดนี่ งามค่ะ หลาย หลายกว่าแล้วนั่น เออ กะตา ป๊าด แข็งนี่แหละต้มงาม มาหล่อใบนะของพี่น้อง พอดีต้ม แปะเจียเอาน้ำเหล้า ดีได้มาได้นี่ แล้วได้แต่ดอกงามๆ อีหลีครับ พี่น้อง ได้อยู่ พี่น้อยเรา เอาเลย ฮะ บ่ เอาให้พี่น้อยนั่นแหละ เพราะว่าพี่น้อยเรา อันนั้น เราเอาไปขาย เป็นรายได้ของเราครับ กับเลาะๆ แหละไปบัดนี้ แม่น เฮ้ย อีหยัง อีหยังอะ แม่ครับพี่น้อย เดี๋ยว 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 จะแม่นซูนขี้แห้ง ไป ว่าหัน ไปเบิ่ง กล้องปิว แม่นอีหยัง อีหยัง เปิดขึ้นเบิ่ง แม่นอีหยัง อยู่จังซี่วะ เออ ผมเลยว่าพี่น้อยเป็นอีหยังสันนี่เดี๋ยวนี้ว่าหันกะได อุ้ย เราเสดิร์ดเสดิร์ดขึ้น ว้าย ปะนะ ว้ายจังไหนจังว้าย แห้งคักแห้งแน่แท้ เปิดออก ปาด ปาด เปิดออก เอาภาพนี้ ปาด ใครแน่ได้มาได้นี่ ยังย่านว่าได้อยู่ เดี๋ยวภาพนี้ก็จังหน่อย อุ้ย ดันดอกนั่นขึ้นมาแน่นั่น เพิ่นนอน ตัวหักนั่น ครับ ขึ้น เออ เอากะสนะ นั่นละ ใส่ล่ะ ให้เงยหน้าจังหน่อย เอามือออกให้แหน่เฮ้ย มือเธอแหม โอ้ย สุดยอด บ่แม่นหยังเด้พี่น้อง พากันเก็บอัน เอาเมฟก็ได้ เก็บภาพนิ่งครับ เอา เมฟก็ได้ค่ะพี่น้อง เออ เอาคักๆ เอาคัก ๆ เก็บเด้อ เก็บเลยครับมานี่ บ่แม่นเธอทับเห็ดมุ่นเหมือนแล้วบ่เฮ้ย จัก มันได้คุก มันได้นุ่นๆ ขึ้นนั่น เบิ่งเอาดีๆ เด้อ เอาเก็บ เก็บ โอ้ อันก็แบบนี้แหละ แต่มันบ่ทันใหญ่ซ้ำนี่ น่ะ แต่มันบ่ทันใหญ่ซ้ำนี่ รอป้าหญ้าวันนั้นน่ะ โอ้ย เป็นเพิงๆ อยู่ เนาะ แต่หมู่บ้านมันดอกน้อยกว่านี้ โพดโพความงามพี่น้อง ห่วย เออ นอนเก็บเลยนี่แหละค่ะพี่น้อง หมานแฮงอีหลีพี่น้อยครับ ดีได้ คือว่าล่ะ คนหมานพี่น้อง เฮ็ดจังได๋ก็หมานครับ นี่ นั่นน่ะ ก็หามันไม่หยาบไปเลย เนาะ หญิงแกร่งอีกคนหนึ่งของอำเภอท่าตูมพี่น้อง แม่น หญิงแกร่งอีหลี แกร่งอีหลีครับ คุณแม่เลี้ยงเดี่ยว แม่เลี้ยงเดี่ยวสู้ชีวิต หาปลาหาปู แม่น ครับ หาเห็ดหาหน่อไม้ แม่น นี่ สุดยอดเลย เอ้า ปาด อีพ่อ เพราะว่าตัว เอาอะ โอ้ย ขอบายนำแหน่เฮ้ย ไอ้ อุ้ย อีหลีงามเนาะ เอาบายทีละรูป บายแล้ว บายแล้ว เอาเก็บเอา เอ้ย ดึงขึ้นบ่ได้พี่น้อง ผมย่านขาเห็ดหักหั่นนะ ขาดปุดเลยว่ะ แม่นครับ ต้องใส่ เพราะว่ามัน มีดจิ้ม หญ้าเครือ ดอกงามๆ อีหลีเลย งามแฮง เป็นเห็ดอีหยัง เขาหาเห็ดอยู่ งาม เขาคอยหาเขา พี่น้อง อ๋อ เฮ้ย มันยังสิได้พ่อคือไม่ตกนะแม่ โอ้โห เอาเก็บไป เก็บ เดี๋ยวเบิ่งก่อน เดี๋ยวลูกเขาสิมามื้อฮื้อนี่เอง เขาสิเอาให้ลูกเขาจักหน่อยนะ ออเดอร์พี่น้อย ออเดอร์ ลูกเขาสิมาวันที่ 9 นี่เอง ออเดอร์ของพี่น้อยก็บ่หวาดบ่ไหวคือกันครับพี่น้อง ขายนำบ้านครับพี่ตู้ ขนาดขายนำบ้านเด้นี่ บ่ได้ขายออนไลน์ครับ ถ้าขายออนไลน์นี่ออเดอร์ถล่มทลายแน่นอน โอ้ แต่ขนาดนำบ้านยังบ่คู่กัน พวกผมคือกันครับ ตามจริงหั่นพวกผมสิขายนำบ้านนี่ เบิด โอ้ ขายนอกบ้านแม่นล่ะ ขายนำบ้านก็เบิด ขายนำบ้านบ่คู่กัน เห็ดเผิ่งขมนี่ โอ้ อาจจะเนาะ เบิ่งเอาโลดพี่น้อง เห็นเห็ดใจเย็น กะตา วางกะตาถิ่มเลย พี่น้อยนั่น นี่แหละครับ หาหม่องเป็นแปลนจังซี่แหละ นี่ว่าหั่นก็คุ้มเอาอยู่นี่ หลายครับ มีหลายหม่องให้หาอยู่ สิหาหมดบ่ทันละมื้อนี้ เพราะว่าสาวเจ้ยก็บ่ได้กินยาเบาหวานมา รู้สึกว่าสิเริ่มตาลายแล้ว ก็สิหาอีกจักวางจักคราวครับ อีกประมาณ 4 ชั่วโมง อีกสักแป๊บครับ ดันให้มันได้เต็มตาแล้วก็กลับมา คานทับเห็ดนั่นว่า นะ ครับ ใส่อยู่ นี่เด้ ปื๊ด เป็นเงาอยู่บ่องว่างกะตาอีพ่อจ้า ฮอยทับนี่ นั่น สี่ห้าดอกพุ้นแหมพี่น้องเบิ่ง ฮอยทับ ฮอยทับเลยเบิ่ง โอ้ มันเหยียบมูลเหยียบเต้ โอ้ ถ้าแม่นเห็ดดอกน้อยนี่มันเรียบร้อย นี่ดอกใหญ่ครับ ดีใจที่มาบ่เสียเที่ยว โอ้ย ปลื้มแฮง ปลื้มใจครับ มากับพ่อดอกงาม แม่น นำจ้ะ คันบ่มีพี่น้อยก็บ่ได้คิดว่าสิได้หลายจังซี่เด้นี่พี่น้อง เห็ด ไปซะ ใกล้สิเต็มตาล่ะ เต็มตาแบบคุณภาพเลย เอา มันกำลังเกิดก็มี ตัวน้อยก็มี ตัวน้อยบ่เอาดอก ดอกน้อยหลายอยู่ครับ บ่เอาเลยมื้อนี้ น้อยแฮะ น้อยส่ำหัวไม้ขีดนี่ นะ ใหญ่กว่านั้นก็บ่เอาพี่น้องมื้อนี้ เพราะว่าเลือกเห็ดได้ครับ เหยียบเด้อ เหยียบเด้อ เปิดใบ ฮะ ได้จักเปิดแบบวันใด น่ะ วันนั้นมีบ่นะ โอ้ วันใดเปิดใบฮะ นี่ ป๊าด นี่เด้อเห็ดนี่ โอ้ย มึง สีแม่พี่น้องบ่งบอกว่าสดแท้ สดจริง ดูด พุ่น เข้ามานำป่า เป็นขี้ไคขางก็มี กำลังเป็นเชื้อ สาวันเฮาบ่บอกเพิ่นว่า นี่ โอ้ ดอกน้อยเต็มอยู่ บ่เอา ดอกน้อยๆนั่นบ่เอา เอา เบิ่ง โอ้ ดีใจนำสิมาได้บ่เสียเที่ยว โอ้ย ดีใจแฮงครับ ต้องขอบคุณพี่น้อยหลายๆเลยครับ ดีใจ จังซั่นติ สิลองไปตกใส่บุ มาเอาบันได เพราะมื้อวานเอาไปหลายล่ะ ซ่อนแฮง มันซ่อนแฮง นี่คันปล่อยให้หญ้าทับโดนเดี๋ยวมันสิเหี่ยว มันสิเฒ่า แม่น ป้า เปิดหญ้าแห้งเด้อพี่น้อง ปัดโธ่ ทั้งเปิดทั้งพ้อพี่น้อง ทั้งเปิดทั้งพ้อ เมืองที่ละนั่น บ่แม่นเหี่ยสะเหี่ยทรายไปแล้วว่าพี่น้อย เห็ด ป้า เปิดป่าหญ้าว่า มันน่าคิดกระจุงว่าเปิดป่าหญ้า มันได้เปิดหญ้านุ่นๆอีหลีเห็นบ่นี่ บ่เป็นตาย่าง ย่างแบบบ่แนมบ่ได้เด้นี่พี่น้อง เหยียบเห็ดหมุนเอเล่หมดเด้นี่ นี่เหยียบเห็ดหักนี่ โอ้ย เหยียบเห็ดหมุนหมดเด้ ผมก็ยองเขาดอกพี่น้อง ย่านเหยียบเห็ดบ่แม่นหยังดอก เหยียบเห็ดหมุน หมด ยิ่งเปิดยิ่งพ้อเห็ด เออ มัน นั่น บอกว่าไต่หญ้าแห้งๆ เบิ่งน้ำผิดกระหัวว่าไต่หญ้าแห้ง หอม เก็บ ยิ่งเปิดยิ่งเฮง ยิ่งเปิดยิ่งเฮง ที่แรกว่าจะสิบ่ได้ ยิ่งแบกยิ่งหลาย เอาถุงยางใส่บ่ มันสิโต เอาถุงใส่ เอาถุงใส่พี่น้อย เอาหลายๆ เอาหลายๆครับ รายได้เฮามันบ่ได้ตลอดปีเด้ เออ นั่นล่ะพี่น้อย แม่นครับ ใส่ถุง นี่ จ้ะ บ่ได้ตัดขาได้ตัวนี้ ให้เรามีรายได้พี่น้อง เพราะว่าหยังติเราก็สู้ทางยูทูบมาคักอีหลี เออ จนเฒ่า ปีหนึ่งเงินเดือนยูทูบบ่ทันออกอยู่ วิวบ่ปังแล้วอะ ครับ สนับสนุนพี่เรานำครับ พี่น้อง เดี๋ยวบ่ปังทำใจ หาเฮ็ดขาย หาปูหาปลากับบางพอง โอ้ย เฮ็ดอยู่ใต้หญ้าเหยียบมูล เอาเลยล่ะ เอ้ย เอามาเบิ่งใกล้ๆ ป๊าด โอ้ย นี่ๆ โอ้ย เอา เอาว่า เอาว่า เก็บ โอ้ย ป๊าด ที่มาแล้วได้ เอานี่พี่ นี่ พี่น้อยเอาเงานี่ พี่น้อยเอาเงานี่ ดีใจเลยที่มาแล้วได้แหม ครับ เอาครับ อันนี้ เอานำกัน ดอกงามอีหลี เอาเลยครับพี่น้อย พี่น้อยเอาเลย หมู่บ้านเอา มันเป็นรายได้ของพี่น้อยนำ หอม หอม ดอกใหญ่ๆงามๆ นี่นาคะแนนเพิ่นสายเห็ด อันเก็บเห็ดเพิ่นจนถ่ายคลิปเจ้าของแหมพี่น้อง เอ้เล่แม่ออก ก็เห็ด เอาอันเห็นเห็ด นี่ครับ โอ้ อุ้ย เหล่งามสั่ง คันนำหากันบ่เห็นก็สิว่าลบมาแถวนี้แหละ เบิ่ง ปาด เปิดแหมค่ะ ผมว่าแม่นเห็ดอันญี่ปุ่น เห็ดอิหยัง เห็ดออรินจิบ่ เออ ขาแหม ก็ดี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  เบิ่งติล่ะ พอนี่ ปาด เป็นหมู่ เป็นเงา เป็นกอ เป็นตับ ก็อ่อนขาดอกมันนี่นะ นี่แหละครับ เห็ดคุณภาพพี่น้อง ของแท้ โอ้ยงาม งามงามอยู่ เห็ดคุณภาพ ดอกเต็งตึงเต็งตึงเลย เพราะว่ามันก็บ่ทันพ้นใบใหม่ได้ แต่มื้อนี้ก็ยังได้เปิดหานี่ เบิ่งนั่น ต้มอย่างสวยเลย สุดยอดเลย สุดเลย เก็บเลยครับพี่น้อย เก็บเลยครับ เก็บเลย เก็บเลย ยังสวยนี่ นี่ นั่น นั่น ปันกันผู้ละสองดอก ต้มงาม อุ้ย หัก หักก็บ่เป็นหยัง ดอกเป็นดอก ขาเป็นขา เอิด สวยอีฟ นี่งามเอาแท้ นี่แหละ จังสิแหละมันตรงไว้ มาตรฐานพี่น้อง เก็บเลย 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 อุ้ย เออ เป็นเงา เป็นเงาอยู่ เออ นั่นน่ะ ให้มันฟงขึ้นมาสูงๆ นั่นน่ะ โอ้ย ฟงโด่งเลย เก็บเอาเฮ้ย บ่มีคำสิเว้าดอกพี่น้อง มัน นี่เต็มอยู่นี่ นั่นแหละ มันทั้งหลายทั้งงาม ได้อ้อมไปอยู่ นี่ดิ ทั้งหลายทั้งงาม เออ คักแน่อีหลีมึง งามอีหลี เออ มึงเอาโลดพี่น้อง มึงเอาโลด เอามาบ่ได้ลงมา สุดยอด เอา เก็บเฮ้ย ตามมาก่อน โอ้ เอา อาจสิบ่ได้เห็นเห็ดชัดปานใดดอกพี่น้อง มันอยู่ในพงหญ้าครับ นั่นเห็ดดอกหนึ่งหญ้าทับ สองดอกสามดอก นะ ดอกน้อยหลายก็บ่ต้องเอา บ่น้อยแล้วส่ำนี่ นะ อยู่ในเงาหญ้า อันนี้บ่แม่นหญ้าคมเด้นี่ บ่ครับ หญ้าคมนิดบ่ หญ้าอิหยังเขาเอิ้นหญ้าอิหยัง จักเด้อ ผมบ่ฮู้ชื่อหญ้า อุ้ย เรียนวิทยาลัยเกษตรก็จริงอยู่ แต่บ่ได้อันเอกพืช เรียนแต่งัวควายท้องติ แต่ก็มีความรู้อยู่ เพราะว่าเกิดอยู่วิทยาลัยเกษตรแต่น้อยเท่าใหญ่ เฮ้ย ใส่มีดบ่ได้เลยนะเฮ้ย บ่ มันดอกมัน อันนี้มันต้อง พุ่นแม่พี่น้อง เอ้ย ยิ่งแหวกหญ้าออกมีแต่เห็ดแม่เอเลี่ยเลย เปิดหญ้าเป็นเห็ดแหม อุ้ย คิดมึงเอาติ เอามีด เอามีด มีบ่ เปิดหญ้าออกเป็นเห็ด บ่แม่นแต่สังทองนั่นแหล้ว เสกน้ำเป็นปลา เดี๋ยวอย่าเพิ่งแหวก โอ้ย อันนี้ดอกน้อย ดอกน้อย เห็นแล้ว เห็นแล้ว เดี๋ยว พี่ เดี๋ยว ป๊าด ขายังเข็ดอยู่ นะ เดี๋ยวสั่น อ๋อ บ่ทันได้ไปไสดอกพี่น้อง อุ้มหญ้า อุ้มนี่ พี่ เฮ้ย เฮ้ย นี่ มื้อนี้หาเห็ดม่วนพี่น้อง โอ้ ลมแฮง ลม บ่ฮ้อนเลยมื้อนี้ ถึงจะมีแดดก็แดดรำไร แดดรำไร ครับ มันรำไรอะนะ แม่น แต่ก็เย็นสบายดีเดะล่ะ บ่ฮ้อนมื้อนี้ แม่น มีแต่ดอกแข็ง ๆ หมดยังเฮ้ยเบิ่งนี่ เบิดละมั้ง ออกเบิ่งอะ นี่เบิ่งนี่ นี่ นี่แหละครับ เบิ่งหน่อยๆ ซ้ำนี่ เบิ่งหน่อยๆ ซ้ำนี่ได้เป็นโลว่าหั่น บ่เต็มตาแล้ว ก็ล้นแล้วครับมื้อนี้ คิดว่าล้นอยู่ดอก มันบ่แม่นเบาๆ เด้นั่นพี่น้อง กะตานั่น หนักอึ้งตึงเด้นั่น ของสาวเจ้ยหนักขนาดนี้ ของพี่น้อยสิหนักส่ำใด เอา คิดว่าพี่น้องว่า เอา กองไว้ กองไว้หั่นล่ะพี่น้อย เดี๋ยวจั่งนำมาเก็บเอา ปาด โอ้ย กลางอันนี้ บ่แม่นขนมปังปอนด์เด้นี่พี่น้อง อันนี้เขาเอิ้นว่าแฮมเบอร์เกอร์ แฮมเบอร์เกอร์ แฮมเบอร์เกอร์ อุ้ย สะอื่นสะอ่อนเด้ หมาน นี่ล่ะ เก็บเลยครับ เก็บเลย เก็บเลย ภาพนิ่งได้หลายแล้ว ปาด ปาด ประทับใจอีกมื้อหนึ่งค่ะพี่น้อง โอ้ย ว่ามันเหงาย่าง ขาเห็ดก็ได้ เอา ค่อยๆ เปิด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  โอ้ย แม่ข่อย ค่อยๆ เปิด งัดขึ้น ไงขึ้น พี่น้อง เฮ็ดจั่งใดเอา เฮ็ดจั่งใดเอา พี่น้อง มาเอาซอยเถอะแม่ พี่น้อง เฮ็ดจั่งซี้แหละ เอาขาไปทางใด มุดจอมาเลยครับ แล้วก็อยากป้อนมือไปเก็บกับเจ้าอยู่แหละ แม่นครับ หันป้อนมือมานี่ ผมบ่ตกใจเด้อพี่น้อง แต่ผมสิดึงแขนไว้เลย บ่ให้ดึงคืน ถกคืนบ่ได้แน่นอน เฮ็ดไปได้จั่งใด นะ เจ๊ๆ สิบ่มี เปิดแนวออกเป็นเห็ดหมดแล้วพี่น้อง มา มา สี่ก่อน เรื่อยๆ เรื่อยๆ ดอกนี้ก่อน ดอกนี้ก่อนครับ ดอกนี้ก่อน โอ้ เออ ขา เออ เสียงปาดเห็ดดังสวบ สวบเลย ปาดหนังจีน เอามีดฟันกัน ขี้ตาผง โอ้นั่น ขี้ดิน ขี้ดินผงใส่ตา ขี้ตาผงใส่ดิน แม่น ให้อีก เอ้ย เปิดมึงไปเรื่อยๆ สิล่ะ ออกก่อน เปิดขึ้นมาเป็นเห็ดหมดเลยพี่น้อง พี่ทางพี่มีบ่ อ่ะ มาพ้อบ่องหล่นตาบัดแท้แล้วบ่องนี้นะ นี่ ส่ำนี้ก็หล่นแล้ว เบิ่ง หญ้า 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 เดี๋ยว เห็ดสิขาด เก็บ เก็บ ใส่แน่ล่ะ เห็นไหมคะพี่ เออ พี่ตัวนี้ เรียกใช่ไหม เพียงใดเอา อีนั่นแหละ อุ๊ย ใส่ ปาด เอาเห็ดพี่น้อย เอาเห็ด ไป ไปเท่าไหร่ล่ะ นี่อยู่ข้างๆ เฮา อยู่ฝั่งนั้น เฮ้ย โอ้ย วิ่นไปได้ก็สิอดเอา สะอื่นสะอ่อนเห็ด ปาด ข้าหญ้าเนาะ หญ้าหลาย ก็สิเฮ็ดจั่งใด ช่วงนี้เพิ่นเกิดนำหญ้าเด้ ถ้าฝนซ้ำมาเพิ่นจั่งสิเกิดยายไปทั่วทีป แม่น เพราะว่า หญ้ามันซุ่ม เชื้อมันมาเบรกอยู่นำหญ้า แม่น มันไหลมาเข้าก้อหญ้า ตอนนี้อยู่นำหญ้าก่อน จูห่วงเลยติเฮ้ย ถุงก็มี เต็มอยู่ ถุงพลาสติก บ่ได้ไปไสดอกพี่น้องบัดนี้ เห็นพุ่มหญ้านี่แล้ว บ่ได้หนีจากนี่ง่ายดอก สิหลายปานใด แหวกหาก่อน ดีๆ ก่อน มาเบิ่งขาเห็ด มาเบิ่งดอกเห็ดดอกนี่เด้อ เปิดแบบแป้นๆ แหม เบิ่งขาเด้อ เป็นหยังเดียว อุ้ย ปานเห็ดหวานญี่ปุ่น เห็ดอีหยังก็ เห็ดหวานฝรั่งแหม เห็ดเผิ้งหวานแหม ปาด ขาเห็ดใหญ่ส่ำกันกับดอก เห็ดอุ้มปุ้มอยู่ ปาด คือจั่งเห็ดอันที่ว่าเกิดอยู่นำมันหนังอันหนูน้อยหมวกแดงแหม บ่ นี่แหละคือเห็ดไอ้ใต้ดินน่ะแหม เห็ดเยอรมันแหม ปาดโถ่ เห็ดเผิ้งหวาน เห็ดเผิ้งหวาน ขาใหญ่ๆ อันนี้ก็งามเด้นี่พี่น้อง งาม เออ นี่ดอกหนึ่ง เปิดโชว์นี่ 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 อื้อ สุดยอด นะ เหยียบโคตร หลายหลายหลาย ม่วนม่วนม่วน อยู่กลางเง้าหญ้า บางเทื่อมันก็ขึ้นยากลำบาก มันก็สิขึ้นได้ส่ำขึ้นนั่นล่ะ เทื่อมันมาเบียดกันอยู่กลางเง้าหญ้า แม่น เง้านี่นะ ดอกหลุดออกจากขาก็บ่เป็นหยังพี่น้อง สำหรับเห็ดเผิ้งขมนี่ น่ะ มีดร่วงลงไป ระวังนิ้วเจ้าของนี่ล่ะเฮ้ย ใส่ เออ กำลัง เอา เลยเนี่ย บ่ได้ใส่กะต่าแล้วล่ะพี่น้อง บัดนี้ ขอตัวซอยแล้วครับ ถุงครับ โอ้ย เห็ดสด เห็ดงามแฮง เอ้ย ขาเนี่ย สุดยอดดี ป๊าดโธ่ โอ้ กำลังเหลืออยู่ กำลังใหญ่ อย่างเดียวเห็น แต่สิ น่าสิเข้าฟ้าแล้วเด้นี่ สังเกตเอา แดดเริ่มร้อนแล้วเด้ แดดเริ่มเลี่ยละ เฮ้ย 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 เป็นแผ่นอีกว่าติ เฮ้ย เฮ้ย คือตก แม่นหยัง แปะ ๆ แม่นหยังพี่น้อย อุ้ย เป็นแผ่นเลย มาเบิ่ง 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 เดี๋ยว เบิ่ง เบิ่ง เดี๋ยว เอาเก็บ เอาเก็บ เอา โอ้ ป๊าด พุ่น อุ้ย มุ่นหมดแล้วพี่น้อย โอ้ พี่น้อยเหยียบเห็ดก็มี ไอ้นี่นะ ครับ เออ แม่น เป็นโด่งโด่งๆ เอา เอา เปิด เอา เปิดออกเลยพี่น้อย พุ่น โอ้ เป็นเบิ่งเลย เอเล่พี่น้อง เก็บ เก็บ เก็บเลยพี่น้อย เก็บเลย โอ้ เอา เก็บใกล้ๆ กันนี่แหละ มันมาเป็น แม่น กินยาเด้อ โอ้ มีกินนี่นะ มาหลอกหาเทิงโขง น่ะ ที่จะหาลุมๆ โอ้ย เอา หมานหมานหมาน เก็บ ไปทางใดก็ให้ได้กินยา โอ้ มันออกเรียงกันใส่หลายจังซี่เลยเนาะ เฮ็ดหาเห็ด พี่น้อยเคลียร์แฮงโพด เปิดเปิงเด้อ นี่เขาเอิ้นว่าเปิดเปิง เปิดพวบพวบพวบมาเลยว่าหั่น มันตื่นเต้น ซ้ำท้าย ซ้ำท้าย โอ้ยเนาะ แต่เขาหาจังได๋เขาสิบ่ได้ บ่ฮู้ เขา หล่นตาทุกคนครับ เขาไปทางใดเขาก็ได้แน่ พี่น้อยก็ได้ใส่ถุง สาวเจยก็ได้ใส่ถุงแล้วคือกัน เฮ้ย เฮ้ย เป็นเหมือนเบิ่งเป็นแผ่นอยู่แหม น่าพี่น้อยนะ อันนี้คนหนูเนี่ยเป็น ค่ะ เอา สาวเจยเก็บอยู่กับพี่น้อยล่ะพี่น้อง ผมก็นำอยู่นี่เลย เต็มเต็มครับ ป๊าด อีกดอกหนึ่ง โอ้ย เอ้ย อ่อนซ้อนเห็ดแฮงพี่น้อง ได้เก็บนำดอกหนึ่ง นั่นล่ะ แบ่งให้เก็บนำส่ำนั้น เห็นเขาเกี่ยวกันนี่ โอ้ ดอกงามนี่ดีเด้นี่ หม่องนี่ เสีย แข็งปลูกเลย ปาดโถ เบิ่ง บ่ติงเลย บายบ่ติงเลย อุ้ย แต่ละดอกแม่พี่น้อง โอ้ แฝด แฝด หนาตึ๊บ ปกติหม่องนี้เห็ดหยังออกนี่พี่น้อย เอาง่ายกว่าเห็ดขาว น่ะ เห็ดขาวไข่ เห็ดขาวละมา เดี๋ยวผมเก็บก็ได้ดอกอันนี้ ขึ้นบ่ ขึ้น ก็เปิดให้ตัวนี้พี่น้อย ตาบ่ดีเมื่อวานนี้ ก็ห้อยแล้วเปิดบ่นี่ เปิดแล้วก็ย่างไปเลยแม่พี่น้อง บ่เอาเห็ดแม่ ดีดี บ่เห็นเพิ่นมาหวาน เพิ่นเถินอยู่ เพิ่นย่างกายไป เขาเปิดเห็นเห็ดมันจังหัวเราะ นี่เลยปังปังปัง หาไปเรื่อยๆ จะหาโลดละเมื่อย ไผ นี่ เบิ่งสิล่ะ เป็นถุงแท้ ปาด เดี๋ยว เอางาไม้ออกก่อน ปาด ลุม เอา อู้ เก็บอันนี้ 20 ดอก ได้ถุงเลย สาม สี่ ห้า หก เจ็ด แปด เก้า เฮ้ย 10 11 12 13 14 15 16 17 พอแกงเลยตัวนี้ 18 หมู่เดียวเกือบโลแล้วพี่น้อย 20 พอแกงสวย 21 ครับ 22 23 ก็หน่อยพี่ พุ่นอันหนึ่งพุ่น พี่ 24 25 26 27 ดอก เออ เกือบ 30 ดอก ปาด 27 ดอก อยู่ในอุ่ม ในอ่อมๆ ได้นี่บ่ ยังว่าทัน ตัวนี้งาม ใช่ละ นี่ โอ้ย ของแท้พี่น้อง สีม่วง สด ๆ แข็ง ๆ นี่ละมาตรฐานพี่น้อง อ่อม อันน่ะ เห็นบ่ครับ นี่แหละ พี่น้อยเห็นอีกแล้ว ปื๊ ด มันติดกันเลยเบิ่ง อันนี้ก็คักคือกันนี่ ติดกันเลย นี่ นี่ อู้ อย่า เอาไม้ออกก่อน อู้ เอาไปได้ละบัดนี้ เอาไปได้นี่ ไงเลยได้นี่ มีมีดบ่ มี เอามีดใหญ่จิ้มเลย นี่ โอ้ยอย่า งงเลย บ่เคยเอาเทิงๆ จักเทื่อ เป็นก่อเลย โอ้ หลุมมันขึ้นอันบ้าน โอ้ แต่มันอันนี้ก็มันของออก เอาไว้ก่อน เอาไว้ก่อน อึ๊บ โอ้ย ลูกจากที่อันนั้นบ้าน เออ ลูกพี่น้อยก็ ดีเนาะ ขมเนาะ ลูกสาว เออ มา พอแล้วค่ะพี่น้อง เมื่อยล่ะ ผู้ใดมานี่ ผู้ใด กนิกาชาแนลนำก้นมา แม่สะอ่าง หายวือ ครับ วือ สวัสดีครับ สวัสดีครับ บ้าสุวิทย์ สวัสดีครับ สวัสดีค่ะ ใส่ละอีกผู้หนึ่ง จบคลิปไปเพียงส่ำนี้ สวัสดีค่ะ จบคลิปไปเพียงส่ำนี้เลยเด้อค่ะ สวัสดีค่ะ ก็กระตาเปล่านี่แหละ เอา เออ เจอพ่อแล้ว ถ้าเจอวินตา มาแต่ในทาง ดม ยาดม ยาอม ยาหม่องจังหวะ โอ้ ดอกงามคือกันตัวนี้ นี่แหละค่ะ อันนี้ของเขาเจยนี่ อันนี้ของพี่น้อย นั่นน้องพี่น้อย พี่น้อยงาม บ่งามมันเลย แล้วนั่งเฮ็ดอย่างดีว่างั้น เดี๋ยวเด้อ นั่งอันนี้อย่างดี เอา เดี๋ยวกนิกาเขาสิพ่วมสิเปิดคลิปคือจังได๋ แล้วค่ะพี่น้อง ขอบคุณทุกๆ กำลังใจเด้อค่ะพี่น้อง สำหรับคลิปนี้ขอบคุณทุกไลค์ทุกแชร์ทุกคอมเมนต์ ลากันไปก่อน พ้อกันใหม่คลิปหน้า สวัสดีค่ะ ไปแล้วครับพี่น้อง ขอบคุณทุกๆ กำลังใจที่มอบให้โดยดีเสมอมา สวัสดีครับ พ้อกันใหม่คลิปหน้าครับผม สวัสดีค่ะ ไปแล้วครับ หิวข้าวแล้ว เมื่อยแล้ว ตาลายแล้ว พ้อกันใหม่คลิปหน้าครับผม สวัสดีครับ วินตาคอแห้ง